মন্তাজ চা? কিগু রে? দূর বেটা, তোর বাপরে ডাক দে। কিগু রে? এ, কে ডাকবে? এটা কিতা লাগি? তুই কইলা? এমনে মার শাস্তি দিমু তো বাড়ি, এই, এই। তাকি, তাকি, বাবা। তোর বাপরে ডাক দে। বাবা, এটা লাগি। দূর বেটা, পাগলামি করিস না। তোর বাপরে ডাক দে, এক দরকারে আইছি আমি। পারতাম না, কইতাম। তুই আর কইস না। আমি মনে হয় ঠেকাত নাই, ঠেকাত কিন্তু তুই। এ, আমি ঠেকাত? শুনো, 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 আমি কিলা ঠেকাত রে? তে আর ঘটনা হুন, তোর বাপ মন্তাজ আলী আমারে উঠিয়া কইছলা, তোর লাগি এগু কইনা দেখতাম সুন্দর চাইয়া। আমি এগু কইনা পাইছি, অউ খবর লইয়া আইছলাম তোর বাপরে কইতাম। যেহেতু তুই তোর বাপরে আনরে না ডাকিয়া, আমি রে শুনা যাইরাম কি? শুনা, এই রে বাবা, এনে যাইতলা রে বাবা, তুই বাবার লগে বাতিয়া যা রে বাবা, বাবার লগে বাতিয়া যা, শুনা, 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 ভাই। না রে বাবা রে ভাই, আর অইতো না, ই কইনা আমি অন্য জাগাত বিয়া দিমু, তোর গেছে বিয়া দিতাম। শুনা, ওই তুমি জানো, জানো, ভাই রে বাবা রে, ডাকিয়া আনো। ও বাবা, বাবা, ও ভাই, আও রে ভাই, ও ভাই, আও, তুমি তাহলে ডাকলে পাওয়া যায় না, ও তো মনে মনে, মনে মনে, এই যে তোমার পাঞ্জাবির মাঝে টেপ দিয়া পরাই দিলে কেনে? ও, না, তাই ও মাতো রে বাবা। নাই, কিতার লাগি রে, কুনু দরকার নি? কইলা রে বাবা, সকাল কইলা। দরকার বলতে মন্তাজ চা, তুমি যে আমারে উঠিয়া কইছলা, তুমার হাসিমর লাগি এগু কইনা দেখতা। অউ কইনা এগু দেখি অউ খবর লইয়া আইছি বা তুমার গেছে। তাইলে তো বেটা তোরে নানি মন্তাজ আলীয়ে চা এক কাপ খাওয়ানি ফরজ অইগেছে। শুনো, দুর্বা কিপটা, খালি চা খাওয়াইতা কেনে বেটা, পানও খায় না, পানও খাওয়াইবা। দেখরা নি বা মন্তাজ চা, হে? তুমার ফুয়ায় কইনা হুনিয়া একবারে লেইলার আমারে। এ বেটা, কইনা দেখতে কিনা সুন্দর নি? গঙ্গা বিয়াদবর ফুয়া লবণ টান, হকলতা তাকে মাতিয়া টানিলি রে কেনে, আমারে মাততে দে। মাতো রে বাবা, মাতো, মাতো। কইনার বাড়ি ঘর কুন জাগাত? কইনা কিতাতে জাত বংশ ইতা বুঝার দরকার আছে না নি? অতা কও আমারে, ইগুর ইতা বাউজুলি মাত বাদ দে। কইনার রে বাবা বাড়ি অইলো গি ঢাকাত। কইনার বাপর নাম অইলো গি রমজান আলী। বুঝছো নি? বংশধর, তারা ফ্যামিলি খুব ভালা মানুষ। কইনা রে বাবা দেখার মতো, অত সুন্দর কইনা, চান্দো কুত আছে। কইনার কুনু কুত নাই, চাচা। দোলা। আচ্ছা, অখন কও আমারে, কইনার ভাই বোন কয়জন? কইনা রে বাবা, মা বাপর এক ফুড়ি, কিন্তু মা নাই, বাপ আছইন কইনা। ও আচ্ছা, বুঝছি। ও মনাই, তে কইনার বাপে কিতা করইন তে? কুনটা খেত গিরস্তি করইন না কুনুখানো অফিসো চাকরি উকরি করইন? হায় রে বউ, এক মাত মাতলা, কইনার বাপে কিতা করইন? ও বা, কইনার বাপে টাউনো বন্দরো ইতা কত জাগাত কত বাড়ি ঘর বানাইছে, কত বাসা বানাইছে, তার গাঁওত যত বাড়ি বানাইছে বা। ইয়া আল্লাহ, ও বা, তে ও বেটার ফুড়ি রে, আমি বিয়া করলে রে বা, শোনাও, আর না করিও না রে বা। দূর যা, তুই মুখ বন্ধ কর, আমারে মাততে দে। কিতা রে হাসিম, কার ফুড়িরে তুই বিয়া করতে? এ, আমি কার ফুড়ি দেখো। এই, তোর মুখখান বন্ধ করিলা, নাইলে তুতা বাড়ি ফালাই দিমু, কইয়া দিলাম। আবার তেসা, ও মনাইয়া কইনার নানি সন্ধান লইয়া আইও, বুঝো তার লগে। ও বেটা মনাই, তারা মানুষ ভালা নি তে বেটা? ভালা নি মানি, তারা হাবি গুষ্টি ভালা মানুষ গো। আমি তারার বাড়িত গেলে চা না খাইয়া আইবার দিন না। এ রে, তে দেখিয়া আওগি বাড়ি ঘর। ওই, ও যাইতাম তো বেটা, আমরারে লইয়া যাইতে কুন দিন তে? আজকেউ চলি যাও, সমস্যা কিতা? ও বা, আমারে নিবায় নি তে? তুই তো যাইবি বেটা, তুই না গেলে কইনা কে পছন্দ করতো? তে আমি নাই গিয়া রেডি অই যাই, বুঝছো নি? ওই, ও যাইতে যাইতে যা, রেডি অগি যা, রেডি অগি যা, কামর গন্ধ করে গেঞ্জিটা পাল্টা। আব্দুল হাসিম, পটাপট, পটাপট, পটাপট যা রে ভাই, গিয়া রেডি অই যায়, বুঝছো নি? বেল কিন্তু যার গিয়া। ওই ভাই, কি চলে রে? তুমার হাসিমে বিয়া করলে তো। চা গরাস? এ, আমরা চা দুই কাপ দি। আচ্ছা। ও, তো চালি চা খাওয়াইলে অইতো না, তুমার টেকা 5000 দিতে অইবো। চা গরো, আয় ভাই, আয়। 5000 দিতে অইবো, এক টেকা দিলে অইতো না। যে কষ্টে মিলাইতো কইনা। দুধ দিলাই। ও, সুমি আফা, সুমি আফা, তুমি খারাপ কর। কিতা রে কালাম? কুনু দরকার নি? তুমার নাম্বারটা দেও। আমার নাম্বারে তুই কিতা করতে? আর আমি একটা জিনিস ফলো করলাম, কয়টা দিন থাকি তুই খালি আমারে ফলো করে, আমার পিছে পিছে আটস কেনে কালাম? না, আমার দরকার আছিল। কিতা দরকার? দরকার বলতে আফা, তুমার কুনুবা জুয়া আছে নি, রিলেশন আছে নি? আশ্চর্য, কালাম, আমার রিলেশন আছে না না আছে, ইখান দিয়া তুই কিতা করতে বে? আফা, বিষয় অইছে গিয়া, আমি তুমারে খুব ভালা পাই, তুমার সাথে সম্পর্ক করতাম। কালাম রে, তুই আমারে কিন্তু আসাইলে। একবার আফা ডাকরে, আর একবার কইরে তুই আমারে ভালা পাস, আমার লগে সম্পর্ক করতে। তোর কিতা মাথা উথা গেছে গি নি না খাইতে? আফা গো, তুমি কেনে বুঝো না? আমি তুমারে খুব ভালা পাই, তুমারে বিয়া করতাম। এই কালাম, তুই যে অতা মাতরে, তোর মাথা তো ঠিক আছে নি? তুই যে আমার বয়সে ছোট, তুই জানোস না নি? তুই প্রেম করতে, সম্পর্ক করতে, তোর বয়সর এগুর লগে কর, আমার লগে কেনে? ইতা বাদ দে। আফা, বয়স লাগে নি প্রেম করতে অইলে? তে বয়স লাগে না নি, বেবাটর বেবাটে, তুই কিতা মাতস? যা, তোর বয়স অইলে কুনু না, না, আফা, তুমি রাজি না। মাইনষে দেখলে আমার ইজ্জত শেষ। কালাম, আচ্ছা, তুই উঠ, তুই উঠ, উঠ, উঠ। ইতা কিতা করে? গাঁওর কুনু মাইনষে দেখলে আমার ইজ্জত রইবো নি? তুমার মতে ভালা পাই আফা আমি। ইয়া মাবুদ, এই, চাচারে কইতাম নি আমি গিয়া? চাচারে কইতাম নি আমি গিয়া? তুই কিতা লাগাইছস বে রাস্তাঘাটে? মাইনষে দেখলে আমার কিতা কইবো? চাচারে তুমি কইও না। আফা, তুমারে মনতেই ভালা পাই আমি। ইবায় আফা ডাকরে, ইবায় ভালা পাস, কিতা বে বেবাটর বেবাটে, কিতা মাতরে? হায় রে আফা, আমি হাছা মাতরাম। একটা কথা হুনো, আমি যদি তুমারে আমার জীবনে না পাই, তে আমি কিন্তু বিষ খাইয়া মরি যিমু। ইয়া মাবুদ, তার মাথার সুরত দেখো। এই, তুই বিষ খাইয়া মরবে নায় নি? তোর লগে তো তুই আমি খুব সুন্দর করি মাতছি, বাট এখন আমার এমন মিজাজ গরম অর, যেন তোর থাবায় দাঁত ফালাই দিতাম। যাও থাকি। আফা, তুমার ইচ্ছা মতো তুমি যা মারতে পারো মারো, সমস্যা নাই, তুমি মারো। অইলে আফা, তুমারে আমি খুব মনতেই ভালা পাই। I love you, আফা। I hate you, ভাই। আমার পক্ষে জীবনেও সম্ভব না, কারণ অইলো গি আপনে আমার 4 বছরর ছোট। হায় রে হায়, ছোট বড় দি কিতা করতা? আমার মন তুমি নিতা, তোমার মন আমারে দিতা। দেখরানি তার সাহস। কে কার মন দেওয়া নেওয়া আফজল ভাই, চলে। আপনার কুনু দরকার নি? না রে ভাই। তে যাও গি ভাই, আমার একটা দরকার আছে। আমি যাইতাম গি নানি? আচ্ছা, আমারে কিছু কওয়া যাইবো নি? হে কিতা কইতো, আমি তোমারে কইয়ার। জি না, আপনে কওয়া লাগতো না, তাইন কউক্কা। আমি কইয়ার হুনো। আচ্ছা আফজল, তুমি আমারে কও, হে আমার 4 বছরর ছোট নানি, হে বুলে আমারে বালা পায়, হে আমারে I love you কর, হে আমারে বিয়া করতে, ইতা কিতা? আক্কালাম ইতা কিতা? সমস্যা কিতা সুমি আফা? হে তারে, না, তাইন তোমারে বালা পাইন, তুমিও তানরে বালা পাইলাও। সুমি আফা? কে? তোমার সুমি আফা নি আমি? আফজল, অতানি তুমি আমারে বালা পাইছো, তার সামনে তুমি আমারে আফা ডাকরায়। কে কইলো আমি আপনারে বালা পাই? আপনে কালাম ভাইরে বালা পাইলাউক্কা। ইতা কিতা মাতরায় তুমি? বুঝলাম না সুমি আফা, তোমার লগে আফজল ভাইর সম্পর্ক? হাছা কথা কও চাই। অয়, আফজলর লগে তো আমার সম্পর্ক। তোমার কি আফজলর লগে সম্পর্ক? তে তুমি আমারে আগে কইলায় না কেনে? এই, আমি তোরে কইতাম কেনে বে? ইতা তোর আমার মাথাত যায় নি। তুই অইলে আমার 4 বছরর ছোট। আমি কার লগে সম্পর্ক করি না করি আমি তোরে কইতাম নি? হুনো বইন, আমি যদি আগে জানতাম আফজল ভাইর লগে তোমার সম্পর্ক, তে আমি আগরবার তোমার খবর আটলাম না আমি। তাহলে তো যাইরাম গি বইন, বালা থাকো। কালাম ভাইয়া, এক গাল গফ করিয়া যাউক্কা, তানরে লইয়া যাউক্কা। কালাম ভাইয়া, এক গাল গফ করিয়া যাউক্কা, কিতা মাতরায় ইতা, হি? আমার লগে গফ করতো কেনে হে? কেনে, তার লগে সম্পর্ক করতা না আপনে? আফজল, বেশি অই যার, আফজল, বেশি অই যার কইয়া দিলাম। না, বেশি না কন, তাই কালাম ভাইর লগে করউক্কা, আমি যাই গি। তুমি কেনে যাইতায় গি? তার লগে আমি কিতা গফ করতাম? ইতা কিতা মাতরায় তুমি, আফজল? প্রেম টেম করা যায় তো, ইলা দুই চাইরটা করো। তুমি আমার লগে ইয়ার্কি মাররায়, তুমি তোমার ইয়ার্কি লইয়া থাকো, আমি যাইয়ার গি। আচ্ছা, আমিও যাইরাম গি, তুমিও যাও গি। আফজল, তুমি হাছাউ যাইরায় গি? আমি গুছা করি যাইয়ার গি, তুমি আমারে ফিরাইলায় না? তোমার গুছা করি যাইরায় গি, যাইতে কি পারো, সমস্যা নাই, যাও গি, আমিও যাইরাম গি। আফজল, তোমার ব্যবহার লাগের তুমি কেউর লগে মাতো, আমি ছাড়া অন্য কুনু মানষর লগে তুমি মাতো, তোমার মনর ভিতরে কেউ কিতা ঢুকছে নি? হু হু করে কে ঢুকছে? না, কে বলতে মনর ভিতরে না, আমার গেঞ্জির ভিতরে একটা মশা ঢুকছে ভাই, অখন তো বার করতাম পারছি না। আবারও ইয়ার্কি মারছো, আমি যাইয়ার গি। আচ্ছা, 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 খাড়াও, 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 আর রাগ করিও না, মজা করিও না। অখন আও, তোমার লগে একটু আটি আই। না, আমার অখন আটার সময় নাই, আমি যাইতাম গি বাড়িত। ওয়াল্লা, ইয়ার্কি করলাম করে লাগি, ওলা রাগ করলায় নি? আচ্ছা, আও, একটু আটি আই। আও। ও হাসিম, হাসিম রে, এই তোমার শ্বশুর আব্বা, চাইও ভাই ভাই ডাকি, কার লগে মাতিবে আমি? এই, ইয়া মালিক উঠছে। ও, কইনা আইছে না রে বা? কইনা আয় না কেনে? অইছে রে বা, মাতরাম না, ও ভাইজান। কইনা দেখি এখনো আয় না, কিতা বিষয়? কইনা দেখতাম না নি? ও মানে, দামান্দে দেখি আমারে ভাইসাব ডাকে। হায় রে বা রমজান চাচা, দামান্দে তোমারে ভাইসাব ডাকরা না। দামান্দে উঠিয়া কইছইন তান বাপর ভাই তুমি, বুঝছো? ও আচ্ছা, তে বুঝছি। ভাইসাব, কুনু সমস্যা নি? জি না ভাইসাব। ও মনাই, কও তে কইনা দেখা দিতা, বুঝছো নি? দেরি নি অই যার, আমি আবার বিকালে আবার গরু বান্ধাত যাইতাম। ও বা রমজান চাচা, আসলে ও লেট অই যার গিয়া, বুঝছো নি? বইনগুতারে আনিলা, বুঝছো নি? বেল যার গিয়া। আনাইরাম। ও পপি, পপি, ও ভাই, আও গো মাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বও গো মাই, বও, বও। ইয়া, মাই। কি যে সুন্দর কইনা ভাই, এগুলো দেখে তো আর জান জান কি রে বাবা, বুঝছো নি? যে সুন্দর কইনা রে ভাই। মরো বাচ্চা, মরো বাচ্চা। বাচ্চা মাতইন। ও বা আব্দুল হাসিম, কইনারে তোমার পছন্দ লাগছে নি, কও চাই? আমি মুখ করলি কি রে ভাই, বাবা, ওই জন্য মাততাম না। ওই, তুই মাততে কিতা রে? ইনো আমি মাতলাম তে। ভাইসাব, আমারও এক ফুড়ি, মাও নাই, 1 বছর আগে মারা গেছে, আমার খুব মায়ার ফুড়ি। বুঝছি ভাইসাব, আমারও এক হুয়াকর হুয়া, বুঝছো নি, হুয়াক করি করি বড় করছি, কিতা মাততা খুলাসা করি মাতিলাউক্কা। হায় রে বা হায়, আমিও তো কথা কইরাম বা, তোমার তানো দয় করে এক করি দিছি। তোমার কুনু কিছু মাতার থাকলে মাততা পারো, তানো কুনু কিছু মাতার থাকলে মাততা পারো, বুঝছো নি? তুমি তো মাতো। ও, ইটা মাতিয়া কিতা করতায় রে বা? না, না, ওইটা আমি জানি কি? চলো রে বা। এক লাত মারমু নানি, জ্বালা ছুটাই ফালাই দিমু। আর তুই বুক বন্ধ কর, ভাইসাব। আমরা মানুষ আইমু 200, কুলাইতা পারবা নি আপনে? ভাইসাব, ইলা পারতাম না। আমি অইলাম গরিব মানুষ। আমার যতটুকু সামর্থ্য আছে, অতটুকুর মাঝে ফুড়ি বিয়া দিমু। হ্যাঁ? ইতা কিতা কও ভাইসাব? মনাইয়ে নু কইলো আপনে টাউনে বন্দরো ইতা দুতলা বানাইছইন, বড় বড় বিল্ডিং গায়। জি অয় ভাইসাব, বানাইছি তো। আমি তো আবার রাজমিস্ত্রির কাজ করি। কিতা রে? ও না, ইতা কিতা হুনি অখন? হায় রে বাবা, আমি তো তোমারে প্রথমে উঠিয়া কইছি, বেটায় বাসা, বাড়ি, ঘর, গাঁওত বানাইছইন, টাউনো বানাইছইন, কারণ অইছে বেটা তো রাজমিস্ত্রির কাম করইন বা, বেটা তো অখন নিজে কইলা। তে আর ই বিয়া অইতো না, হাসিম, উঠ। তার ওখানে উঠা, উঠ, উঠ। গুলাম বাচ্চা। ও, আমি তো কইলাম, ও, ও, কইনারে বিয়া করিয়া বাড়ি যাও, নাইলে বাড়ি তুই যাও না, রন্দরুয়া। না, না, ই বিয়া অইতো নায়। বাবা, তারে অন্য জাগাত বিয়া করাই। না, না, আমি অউ ফুড়িরে বিয়া করমু, নাইলে বিষ খাইয়া মরি যাইমু রে। দেখো চাইন এবলা, অমন নাই। অখন কিতা করতাম রে বা? তে আর ভাইসাব, আমার ফুয়ার লগে আপনার ফুড়ির বিয়া অইবো ইনশাআল্লাহ। অইলে মনাই, তুই ইখান ঠিক করছস না। দূর রে বাবা, মনাই ভাইর কুনু দোষ নাই। মনাই ভাই জানে তোমারে কইতে বিটাই আর তুমি উচ্চ আনতে।